안녕하세요. 반갑습니다. 박시연입니다. 오늘은 제가 이거 뿌리파리 2탐 실험 영상 한번 올릴게요. 일전에 제가 요거 이제 감자 전분을 통해 가지고 되게 얇게 썰어 가지고 했을 경우에는 그렇게 큰 효과를 못 뺐어요. 왜냐면 너무 얇게 제가 썰다 보니까 이제 감자 칼이라든지 그렇게 해서 얇게 썰어버리면 얘가 햇빛에 의해라든지 바람에 의해가지고 보시는 것처럼 이렇게 이제 말라버리잖아요. 너무 얇기 때문에. 그래서 제가 이번에는 약간 좀 도톰하게 해가지고 요 비카드를, 좀 했어요. 근데 뭐 파리 같은 경우에도 보시면 약간 이제 파리도 죽일 수 있는 그런 용도를 제가 지금 사용을 하려고, 뭘 넣냐면은, 보시면은 여기에다가요, 설탕이랑, 그리고 콜라를 1:1 동량을 해가지고, 지금 이제 섞어 놨습니다. 제가 기존에, 설탕을 넣어가지고 얇게 썰는 거에다가, 이렇게 냅뒀더니, 보시면은, 지금, 보시는 제 일회용 지금 보신 요거랑 이거랑 이게 밑에 지금 뚜껑이에요. 뚜껑 보시면 요 주위에 보시면은 죽어 있는 게 지금 보이시잖아요. 저도 지금 이제 퇴근해갖고 와서 보니까 이게 설탕에다가 감자 전분을 넣어가지고 약간 도톰하게 썰인 상태에서 해놓으면은 요렇게 주위에서 이렇게 새까맣게 파리가 멀리 가지 않고 이제 주위에 죽는 것을 봤기 때문에요. 제가 이번 영상 비카드 같은 경우에는 조금 이제 감자를 좀 도톰하게 썰었어요. 요 뿌리파리가 감자 전분을 되게 좋아한다고 그러더라고요. 그래서 파리 죽이는 그 이제 설탕물에다가 비카드를 좀 더 넣었는데요. 보시면은 이제 비카드 같은 경우에는 비카드 지금 이제 크게 해서 제가 확대를 시켰는데요. 여기에 보시면은 이제 비카드가 뭐 농약방이라든지 시중에 없을 경우에는 보시는 것처럼 클로티아니디 요 액상 수화제 요것만 있으시면은 똑같은 이제 비카드 파리 죽이는 이제 약이 되기 때문에요. 제가 요걸 한번 더 돌려보겠습니다. 보시면은, 보이시죠? 고추 진딧물이라든지, 보시면 이제 농약, 모카 진딧물, 복숭아 흑 진딧물이라고 적혀 있잖아요. 요걸 이제 섞어가지고, 설탕에다가 섞어가지고 이렇게 해서 사용하시면은, 이렇게 뿌리파리라든지 일반적인 파리 같은 경우에도 효과를 볼 수 있으니까, 제가 지금 이제 기존에는 보시는 것처럼 감자를 너무 이제 얇게 썰어 가지고요. 이렇게 보시면은 이렇게 이제 감자를 제가 너무 요 파란 색깔 보이시죠? 감자를 제가 너무 얇게 썰었어요. 얇게 썰어가지고 하다 보니까 자체가 이제 말라버리기 때문에 효과를 그렇게 크게 못 봤었고요. 이렇게 이제 도톰하게 썰어가지고 지금 이제 나머지 남아있는 요 이제 뿌리파리들을, 제가 이제 박멸 하려고 하거든요. 금방금방은 이게 조금 힘들 것 같고, 왜냐면 이제 워낙에 제가 화분이 기체수가 많다 보니까 양분들이 많아서 그런지 모르겠지만 뿌리파리들이 조금 이제 많기 때문에요. 단계단계에서 제가 또 효과 보는 대로 해가지고 또 동영상을 한번 올려보겠습니다. 감사합니다.